హాయ్ అండి, అందరికీ నమస్కారం. వెల్కమ్ టు శ్రీలక్కీస్ హ్యాపీ వరల్డ్. ఈరోజు మన వీడియోలో ఫ్రిడ్జ్ డోర్ బెల్ట్ ఎలా క్లీన్ చేసుకోవాలో తెలుసుకుందాం. మనం సాధారణంగా ఫ్రిడ్జ్ డోర్ క్లీన్ చేసేటప్పుడు ఫ్రిడ్జ్ మొత్తాన్ని బాగానే క్లీన్ చేస్తాం, కానీ బెల్ట్ దగ్గరికి వచ్చేటప్పటికి కొన్నిసార్లు అశ్రద్ధ చేసేస్తాం. తొందరగా పని అయిపోవాలనో, లేదా ఏదైనా ఇంకో పని ఉందనో, లేకపోతే ఇంకొంతమంది పైన క్లీన్ చేసి వదిలేస్తారు. అలా చేయటం వల్ల ఫ్రిడ్జ్ బెల్ట్ అనేది బాగా మురికి పేరుకుపోతుంది. ఇలా నల్లగా తట్టులాగా తయారైపోతుంది. ఇలా మొండిగా తయారైన ఈ మురికిని క్లీన్ చేసుకోవడానికి ఇప్పుడు మన వీడియోలో ఒక టిప్ అయితే చూద్దాం. చలో ఇంకా లేట్ చేయకుండా వీడియోలోకి అయితే వెళ్ళిపోదాం. దానికోసం అయితే ఫస్ట్ ఒక బౌల్ తీసుకోండి. ఆ బౌల్లో ఒక స్పూన్ బేకింగ్ పౌడర్ వేసుకోండి. తర్వాత ఏదైనా డిష్ వాష్ కానీ లేదనుకుంటే హ్యాండ్ వాష్ కానీ ఏదైనా ఒక స్పూన్ తీసుకోండి లిక్విడ్. నా దగ్గర హ్యాండ్ వాష్ ఉంది, అది తీసుకున్నాను ఒక స్పూను. ఇవి రెండు బాగా మిక్స్ చేయాలి. మీరు వీడియో అయితే స్కిప్ చేయకోకుండా చూడండి. స్కిప్ చేయకుండా చూసినట్లయితే మధ్యలో నేను యాడ్ చేసే ఇంగ్రీడియంట్స్ ఏంటో కూడా మీకు తెలుస్తాయి. స్కిప్ చేస్తే అవి మిస్ అయిపోతారు. ఇప్పుడు ఇందులోకి మనం లెమన్ జ్యూస్ యాడ్ చేసుకుందాం. 2 స్పూన్స్ లెమన్ జ్యూస్ యాడ్ చేసుకోండి. ఇది కూడా యాడ్ చేసి బాగా కలుపుకోండి. మనకి బేకింగ్ పౌడర్ అనేది బాగా మిక్స్ అయిపోయే వరకు కలపండి, లేకపోతే అడుగున అలా ఉండిపోతుంది, పౌడర్ లాగా కరగకుండా. బాగా మిక్స్ చేసుకోవాలి. ఇది ఒక థిక్ లిక్విడ్ లాగా తయారవుతుంది చూడండి. తర్వాత మీరు ఇందులో కొంచెం వాటర్ యాడ్ చేసుకోవాలి. వాటర్ యాడ్ చేసుకొని అది బాగా కరిగిపోయే వరకు కలుపుతూ ఉండండి. కావాలంటే మధ్య మధ్యలో ఇంకొంచెం వాటర్ కూడా యాడ్ చేసుకోవచ్చు. మనం క్లీన్ చేసుకునే దాన్ని బట్టి ఇది స్టోర్ కూడా చేసుకోవచ్చు. ఫ్రిడ్జ్ క్లీన్ చేసుకోవచ్చు, మన ఏమైనా డోర్స్ అవి ఉంటాయి కదా, అలాంటివి కూడా క్లీన్ చేసుకోవచ్చు. దీన్ని ఇలా లిక్విడ్ లాగా బాగా అయిపోయిన తర్వాత దీన్ని ఒక స్ప్రే బాటిల్ కానీ ఏదైనా ఉంటుంది కదా, బాటిల్ ఏదైనా తీసుకొని, స్ప్రే బాటిల్ అంటే స్ప్రింకిల్ చేయడానికి బాగుంటుంది ఈజీగా. అందుకని చెప్పని నేను స్ప్రే బాటిల్ తీసుకున్నాను. శానిటైజర్ బాటిల్స్ కానీ ఏమైనా ఉంటాయి కదా, అలాంటి వాటిలో తీసుకొని ఇలా స్టోర్ అయితే చేసుకోండి. అందులో ఫిల్ చేసేసుకున్న తర్వాత ఇప్పుడు ఏం చేయాలో మనమైతే చూద్దాం. ఇప్పుడు ఇలా ఉంది కదా ఈ బెల్ట్ కోసం అయితే మనం క్లీన్ చేయడానికి ఒక పాత బ్రష్ ఏదైనా ఉంటుంది కదా, టూత్ బ్రష్, అది తీసుకోండి. ఇప్పుడు మనం లిక్విడ్ వేసుకున్నాం కదా బాటిల్లో, దాన్ని అలా స్ప్రింకిల్ చేయండి ఆ బెల్ట్ మీద. బెల్ట్ మొత్తం అలా ఎక్కడైతే మురికుందో బెల్ట్ చుట్టూతా స్ప్రింకిల్ చేయండి. అలా స్ప్రే చేస్తూ ఉండండి. స్ప్రే చేసి కొంచెం పైన అలా అప్లై చేయండి ఆ బ్రష్ తోటి. చూసారు కదా, స్ప్రే చేసిన వెంటనే ఎంత మురిగ్గా కనపడుతుందో. నేను ఇంకా రుద్దలేదు, దాన్ని జస్ట్ అలా అప్లై చేస్తున్నాను అంతే. ఎంత మురిగ్గా ఉన్నదో చూడండి, మొత్తం అంతా వచ్చేస్తుంది. దీన్ని మనం ఒక 2 మినిట్స్ అలా పైన రుద్దేసి వదిలేసేయండి. తర్వాత ఇప్పుడు క్లీన్ చేయండి. ఒక 2 మినిట్స్ తర్వాత ఆ బ్రష్తో బాగా నీట్గా రుద్దండి. అంచులు, సైడ్లు, బెల్ట్ మొత్తం, ఈ మోళ్ళు అమ్మట ఇవంతా ఉంటుంది కదా, అది మొత్తం అయితే క్లీన్ చేయండి. జాగ్రత్తగా క్లీన్ చేసుకోండి. అంచులు అవన్నీ కూడా నీట్గా బాగా రుద్ది ఒక 2 మినిట్స్ అలా వదిలేసేయండి. 2 మినిట్స్ వదిలేసిన తర్వాత దాన్ని నీట్గా మళ్ళీ బ్రష్తో కొంచెం రుద్దుతూ ఉండండి. బాగా మురిగ్గా ఉంది కదా, ఎంత బ్లాక్గా వస్తుందో చూడండి. ఇదంతా మనం బాగా క్లీన్ చేసుకోవాలి. ఇది బాగా క్లీన్ అయిపోయిన తర్వాత ఒక పొడి క్లాత్తో దీన్ని, ఏదైనా ఒక పొడిగా ఉంటుంది కదా, ఆ క్లాత్తో కొంచెం తడిపేసి వాటర్ అంతా పిండేసి నీట్గా దాన్ని అయితే క్లీన్ చేసుకోండి. మనకి క్లీన్ చేసిన తర్వాత చూసారా, చాలా వరకు అయితే పోయింది. ఇలా అయితే వచ్చిందనమాట. ఇప్పుడు దీంట్లోకి నేను ఇంకొక ఇంగ్రీడియంట్ అనేది యాడ్ చేస్తానని చెప్పాను కదా, అదేంటంటే టమాటో కెచప్. ఈ టమాటో కెచప్ మనం నూడిల్స్ తెచ్చుకున్నప్పుడు, లేకపోతే 2 రూపీస్ ప్యాకెట్స్ ఏవో ఒకటి వస్తాయి కదా, పిజ్జా ఇవి తిన్నప్పుడు ఎక్స్ట్రా ప్యాకెట్స్ ఉంటాయి కదా, అదొక ప్యాకెట్.
నేను ఒక ప్యాకెట్ తీసుకున్నాను. ఆ ప్యాకెట్ అయితే అప్లై చేశాను ఏసీ. ఒక ప్యాకెట్ మొత్తం అప్లై చేసాను. ఏసీ ఒక 5 మినిట్స్ అట్లా వదిలేసానండి. జస్ట్ అప్లై చేసేసి ఒక 5 మినిట్స్ వదిలేయండి. ఆ తర్వాత దాన్ని మళ్ళీ కొంచెం రబ్ చేసుకోండి. మీరు అలా నీట్గా రబ్ చేసుకొని ఒక 2 మినిట్స్ దాకా అలా రబ్ చేసుకుంటా తర్వాత మీరు ఏదైనా ఒక క్లాత్ తీసుకొని దాంతో మీరు నీట్గా తుడవండి. తుడిచి మళ్ళీ కొంచెం రబ్ చేసి మళ్ళీ క్లీన్ చేశారంటే నీట్గా వచ్చేస్తుంది. మీరే ఇప్పుడు తేడా చూస్తారు. ముందు ఎలా ఉంది, తర్వాత ఎలా ఉందని. చూసారా ఎంత నీట్గా అయిపోయిందో నాకు. ఇది సైడ్ మొత్తం అంతా ఎంత నీట్గా వచ్చిందో మీరు పిక్లో అయితే చూడొచ్చు. బిఫోర్ పిక్, ఆఫ్టర్ పిక్ ఎలా ఉందో. ఇలా చాలా ఈజీగా అయితే క్లీన్ చేసుకోవచ్చు. మా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి అండ్ మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.